안녕하세요, 쿡진입니다. 오늘은 두부조림 대박 레시피를 만들어 보겠습니다. 재료는 영상과 같습니다. 먼저 영상과 같이 대파를 송송 썰어서 준비해 주세요. 양파 반개도 영상과 같이 커팅해 주세요. 두부조림 레시피 팁은 표고버섯을 넣어주세요. 두부조림 육수의 감칠맛도 나고 두부조림과 함께 먹었을 때 더 맛있습니다. 표고버섯은 기호에 따라 3개에서 5개 정도 준비한 다음 꼭지를 제거하고 채 썰어주세요. 청양고추와 홍고추는 꼭지를 제거하고 농약이 많이 몰려있는 앞부분을 커팅해서 버려주세요. 고추의 반을 갈라서 영상과 같이 커팅해주세요. 두부는 영상과 같이 반을 커팅한 다음 먹기 좋은 사이즈로 커팅해주세요. 너무 얇으면 구울 때 부서질 수 있으니 도톰하게 썰어서 준비해주세요. 같은 방법으로 두부 한 모를 더 커팅해서 준비해주세요. 두부조림 레시피 팁, 양념장입니다. 먼저 두부 2모 600g 기준의 양념장입니다. 간장 3스푼, 고춧가루 4스푼, 매실 1스푼, 맛술 1스푼, 물엿 1스푼, 새우젓 반스푼, 설탕 반스푼, 다진 마늘 1스푼, 대파, 그리고 후추 톡톡톡 넣으신 다음 양념장을 다 넣고 골고루 섞어서 준비해 주세요. 식용유나 올리브유를 넣고 파기름을 낸 다음 양파, 표고버섯 순서대로 볶아주세요. 파기름을 내서 볶으면 조미료를 사용하지 않아도 정말 맛있습니다. 파기름에 볶은 양파, 표고버섯은 다시 접시에 담아 한 김 식혀주세요. 채소와 버섯을 볶아서 넣으면 더 맛있습니다. 두부는 앞뒤로 노릇노릇 구워주세요. 두부의 효능으로는 세포 노화 방지 역할을 하는 비타민 E와 비타민 B가 함유되어 있습니다. 활성산소를 제거해주고 노화를 예방해주는 효능이 있으니 두부 요리 많이 드시고 젊어지세요. 두부를 다 구웠으면 파기름에 볶은 양파, 표고버섯을 두부 위에 올리고 양념장을 올려주세요. 물은 두부가 잠길 정도로만 넣어주세요. 종이컵 기준 3분의 2컵을 넣으시면 됩니다. 뚜껑을 닫고 중불로 5분 정도 끓여주세요. 5분 뒤 뚜껑을 열어 청양고추, 홍고추, 참기름, 참깨를 넣어서 마무리해주세요. 완성된 두부는 으깨질 수 있으니 냄비나 후라이팬을 통째로 흔들어가며 중불로 1분간 잘 섞이게 해주세요. 앞으로 두부조림은 이렇게 만들어보세요. 맛있게 만들어 드세요. 감사합니다.